ดียวก็ไป ไปโลดเนาะ เดียวก็ไปโลด โอ้ คันสิไปก็ไปโลด เอาไปไปอยู่ไหนเนาะ เอา คันสิไปก็ไป คันสิมาก็มา มาก็มา ไปก็ไป ไปหยังเนาะบ่ ติดไฟแดงบ่เนาะท่านน่ะเนาะ แต่น้ำเลี้ยงอยู่ศาลากลางอ๋อ อ้าว ที่เราไปไหนคะ เกิดหยังขึ้นบ่ เอ้า อ่านออก อ่านออกบ่ ไหนคะ เดี๋ยวไปอ่านดู เจ้าไปอ่านดู โอ้ย ไหนคะ กระดาษเป็นไงลูก อ่านมันก็นะ I love you ว่าซั่น เลิฟไผเนาะบาด เลิฟไผล่ะลูก เลิฟไผล่ะ I love you ธิดาลาวค่ะ นั่งโต๊ะ เอ้า แม่นหยังบาดนี้ พ่อคือบ่มาให้เนาะบาด เออ แม่นหยัง สิเฮ็ดหยังเนาะบาดนี้ สิเฮ็ดหยังเนาะ สิเฮ็ดหยังเนาะบาดนี้ เฮ็ดหยังเนาะ มี เออ มานั่ง มานั่งโต๊ะนั่งเก้าอี้ให้นำแน่ เดี๋ยว จ้า เขาพาเล่นหยังอยู่ อีกสิใส่เนาะบาดนี้ เจ้าสิพาเล่นหยังเด้อ มาลุ้น เล่นม่อนซ้อนผ้าบ่ฮึ มาลุ้นนำกันว่าธิดาลาวสิพาเล่นหยังมื้อนี้ เล่นม่อนซ้อนผ้าหรือเปล่าคะ จะเป็นม่วนหลาย พ่อกับแม่หันไปพร้อมกันบ่นี่ โอ้ย มันเป็นความลับแล้ว อีหยังมาบาดนี่ โอ้ย มองติดบ่นี่ โอ้ย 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 เป็นหยังมาบาดนี่ เออ โอ้ เออ สุขสันต์วันพ่อ ว่าซั่นว่า โอ้ย คักขนาด เออ เซอร์ไพรส์พ่อจนว่าพ่อสิหายใจบ่ออกบาดนี้ เอาอันอิหยังก่อน เทปสายพันคอพ่อไว้บาดนี้ แม่สุขสันต์ลืมต่อเต่ามาใส่ต่อ ใส่ต่อเต่าทีหลัง ต่อเต่าไม่ได้เลย อันบัดยามแล้วผู้ใดล่ะสิเป็นคนเอาอันนี้ออก มันบ่แม่นต่อเต่าเลยค่ะ มันคืออิหยัง ต่อเต่า ต่อเต่า สอเสือดิ สอเสือดิ สอเสือ สอเสือตัวใหญ่นะ มันเป็นขอไข่หรือบ่ใบไม้เนาะนั่นนะ เออ เออ ขอไข่ก็ขอไข่น้องนั่นล่ะ น้องก็ขอไข่ อิหยังเนาะบาดนี้ เป็นได้ยินแต่เสียงแกกแกกมาเนาะบาดนี้ ขนมเค้กสิ โอ้ย บ่แม่น เอ้ย ขนมเค้กบ่นี่ เฮ้ย กูเห็นดอกของหนูบังหมดแล้ว เออ โอ้ย ดีกันหมดเนี่ย โอ้ยเนาะ บาดที่นี่ พี่มังกรมาเร็ว พี่มังกรเข้ามา ขยับเข้ามาอีก ขยับเข้ามาอีก คือเฮ็ดถึงนั่นล่ะบาด เฮ็ดอันนี้นี่ เอามาไหว้แล้วเอาขึ้น เอาไหว้เราขึ้นมาเลย บ่ อันนี้นะคะ เป็นสุขสันต์วันพ่อนะคะ เงินพวกนี้นะคะ เราจะเอามาให้พ่อภูสร้างเวทีนะคะ ว้าว เราได้มาจากงานหลวงบ้านเสาหลิงนะคะ เป็นงานทิปนะ งานรางวัลน้ำใจที่ ค่ะ มอบให้พวกเรามานะคะ เราขอมอบให้ พ่อภูนะคะ เพื่อจะเอามาสร้างเวทีไม่สูงไม่ใหญ่ค่ะ ประมาณ แค่ 18 เมตรไม่ใหญ่หรอก แค่ 18 เมตรเอง ไม่ใหญ่หรอก แต่ว่าให้ซีพี่ถามอันหนึ่งก่อน ค่ะ อันผู้ใดสิเป็นคนซอยพ่อนี่ แกะออกแล้วว่าติดคักติดแน่นะครับ ผู้ติดเนี่ย เอา ไม่ยักบาทนะ โอ้ สาธุ บ่คิดว่าลูกเต้าสิเฮ็ดจังซี่เนาะ กีตาร์ก็ออกบ่ได้ เพราะว่าลูกล็อกไว้แล้ว ล็อกใส่คอไว้เลย ออกบ่ได้เลย มื้อนี้ก็ถือว่าเป็นมื้อวันพ่อเนาะ เป็นมื้อวันพ่อแห่งชาติ วันกตัญญูก็ว่าได้ ถึงแม่นพ่อสิบ่แม่นพ่อแท้ๆของหมู่เจ้า แต่พ่อก็ฮักหมู่เจ้าส่ำลูกแท้ๆของพ่อผู้หนึ่ง ถึงแม่นหมู่เจ้าสิบ่แม่นสายเลือดของพ่อ แต่พ่อก็มีสายเลือดเป็นหมู่เจ้าคือเก่า มีหมู่เจ้าเป็นสายเลือด มีหมู่เจ้าเป็นสายใจสายใย มีหมู่เจ้าเป็นความฮัก มีหมู่เจ้าเป็นความอบอุ่น ตั้งแต่มื้อหมู่เจ้าก้าวเข้ามามื้อแรก พ่อกับแม่ก็ได้เปิดใจฮับเอาพวกเจ้ามาเป็นลูก ถึงแม่นว่าหมู่เจ้าสิอายุน้อยหรืออายุหลายก็ซ่าง มาอยู่หม่องนี้ พ่อก็ถือว่าหมู่เจ้าน่ะเป็นลูกของพ่อหมดทุกคน บ่แม่นว่ามาแล้วอายุได้ใหญ่ขึ้นมาว่าเป็นน้อง น้องก็จริงอยู่ แต่ว่าในความรู้สึกของพ่อผู้นี้น่ะ มองเห็นน้องทุกคน ลูกทุกคน หลานทุกคนเนี่ยเป็นลูก บ่ได้มองเห็นเป็นนักร้อง บ่ได้มองเห็นเป็นอันอื่นอันไกล บ่ได้มองเห็นว่าเป็นน้องธรรมดา แต่ว่ามองเป็นลูก หมดทุกคน บ่ว่าสิเป็นเจี๊ยบ บ่ว่าสิเป็นเค บ่ว่าสิเป็นไอ้ บ่ว่าสิเป็นธิดาลา บ่ว่าสิเป็นปรารถนา หรือบ่ว่าสิเป็นไผที่เขามาอยู่ในนี้ พ่อฮักพ่อแพงเบิดทุกคน มื้อนี้ลูกได้เฮ็ดแบบนี้ ก็ถือว่าเซอร์ไพรส์พ่อเนาะ พ่อบ่คิดบ่ฝันว่าลูกสิเฮ็ดแบบนี้ เงินอยู่ในนี้อาจสิบ่หลาย แต่ว่าพ่อสิเก็บรวบรวมไว้ ที่พ่อบอกว่าสิสร้างเวทีไว้ให้ พ่อก็สิสร้าง แต่ว่าเงินตรงนี้พ่อสิขออนุญาตลูกทุกคนเก็บไว้ ถ้าซื้อที่เป็นทางเข้ามา มาเฮือนที่เฮา พ่อที่เฮาบ่ได้ย่างไกล เพราะอีกบ่กี่มื้อเพิ่นก็สิปิดเส้นทางเฮาแล้ว อีกบ่ถึง 10 มื้อ เส้นทางเฮาสิเที่ยวบ่ได้แล้ว เฮาก็สิได้ย่างเอาได้บาดนี้ลูก สิได้ย่างไกลจักหน่อยประมาณ 700-800 เมตร ที่เฮาสิย่างโค้งเอา หม่องจอดรถจอดลาเฮาก็บ่ทันมี เฮาก็ต้องเก็บหอมรอมริบจากนี้ไปฮอดเดือนมีนา ที่เจ้าของที่ที่เพิ่นสิขายนี่เพิ่นให้โอกาสเฮา พ่อก็สิพยายามเก็บ พยายามซื้อที่แปลงนี้ให้เป็นที่เป็นทางเข้ามาบ้านเฮาให้ได้ เพื่อลูกทุกคนสิได้บ่ย่างไกล เอา ถือว่ามื้อนี้พ่อก็บ่มีหยังหลาย ให้ฮู้ว่าพ่อฮักทุกคน ฮักส่ำกัน บ่มีผู้ใดพิเศษกว่าไผ ลูกทุกคน พ่อฮักทุกคน แล้วต่อจากนี้ไป ขอให้เข้าใจพ่อคนนี้ว่า บางครั้งพ่ออาจสิดุสิด่า อาจสิฮ้าย เนื่องจากว่าพ่ออยากให้ลูกเนี่ยเป็นอย่างที่พ่อต้องการ นั่นก็คือเป็นบุคคลที่มีค่า เป็นบุคคลที่มีความสำคัญ เป็นบุคคลที่มีคุณงามความดี และเป็นบุคคลที่หลายๆ คนอยากมาเป็น หาลางเทื่อลูกร้องเพลงบ่ได้ดังใจพ่อ พ่อก็ฮ้าย ก็เป็นเรื่องธรรมดา อย่าถืออย่าซาพ่อ เพราะว่าพ่อคนนี้เนี่ยฮักลูก อยากส่งลูกให้ถึงฝัน อยากพาลูกย่างให้อย่างปลอดภัย บ่ให้ลูกเต้าทุกคนเนี่ยต้องเจอภยันอันตราย เจอมรสุมต่างๆ อย่างที่พ่อเจอมาเนี่ย พ่อก็รับเอาเบิดทุกอย่าง บ่ให้ลูกต้องมาทุกข์มาหมองนำ พ่อกับแม่สองคนเนี่ยรับเอา ถึงแม้นว่าสิเจ็บสิปวดส่ำใดก็ยิ้ม อดทนอดกลั้นไว้คือเก่า บ่มีอิหยังที่สิเกินคำว่าพ่อกับลูก พ่อแม่ลูกไปได้เนาะ ก็ขออำนวยอวยพรให้ลูกหมดทุกคนของพ่อเนี่ย มีแต่ความสุขความเจริญจากนี้ต่อไป ขอให้โด่งให้ดัง ขอให้มีชื่อเสียง มีงาน มีเงินเข้ามา ขอให้เป็นที่พึ่งพาอาศัยของพ่อของแม่ สืบจากมื้อนี้ต่อไป ขอให้สิ่งศักดิ์สิทธิ์ทั้งหลายที่สิงสถิตในสากลโลกแห่งนี้ จงอำนวยอวยพรให้ลูกพ่อทุกคน มีอายุวรรณะสุขะพละ มีสิ่งที่ดีงาม และก็โดยเฉพาะความดัง ความดี ความเด่น ให้มีงาน มีเงิน ให้เป็นสิ่งที่ลูกทุกคนต้องการ ก็ขอให้สมมุ่งมาดปรารถนาเด้อ สาธุ บัดนี้ เอาให้พ่อหวังบอกจักหน่อยนะ พ่อหวังนี่นะ เอาบอกจักหน่อย พ่อหวังบอกจักหน่อย เอา พ่อหวังบอกจักหน่อยเนี่ย อวยพรให้ลูกกับหลาน มื้อนี้ถือว่าเป็นวันพ่อ มื้อนี้ก็ขอให้ลูกให้หลานทุกๆ คนนี่ล่ะ ให้มีแต่สุขภาพแข็งแรง ให้โด่งให้ดังเด้อ อยากเป็นนักร้องก็ให้ฝันให้เป็นจริง ให้ถึงจุดหมายปลายทางที่ความตั้งใจไว้นั่นล่ะ ให้มีแต่คนฮักคนหอม ให้มีแต่การแต่งงานหลั่งไหลเข้ามา เอาส่ำนี้ล่ะ บ่มีคำ เอ้า พ่อใหญ่ไหมบอกจักหน่อยนะ พ่อใหญ่ไหม เอ้า ผู้ใหญ่ตึงบอกจักหน่อยนะ ครับ ก็เป็นสิ่งที่ภูมิใจนะครับ ก็บ่นึกว่าฝันว่าหลานน้อยน้องธิดาลาวนะครับ ก็สิได้สร้างสิ่งเหล่านี้เกิดขึ้นโดยพริบตานะครับ ก็บ่นึกว่าฝันกับพี่มังกรของพี่ธิดาลาว กับน้องสองคน ผู้ตานี่ก็นั่งเบิ่งอยู่ว่าสิเฮ็ดอีหยังนะครับ เอาเก้าอี้สามตัวสี่ตัวมาตั้ง แต่ละแล้วสิ่งที่ดีงามนะครับ ในมื้อนี้ก็ถือเป็นว่าเป็นวันกตัญญู เป็นวันกตัญญูแห่งชาติก็ว่าได้นะครับ เป็นวันพ่อนะครับ หลานน้อยทั้งสองท่าน ทั้งสองคนนะครับ บ่ว่าสิเป็นพี่มังกร หรือว่าน้องธิดาลาว หรือว่าน้องไอซ์ ศรีวิไล และลูกหลานน้องนุ่ง ลูกเต้านะครับ ถือว่าเป็นลูกเป็นเต้า เป็นลูกเป็นหลานครับผม พ่อใหญ่สมัย พ่อใหญ่ศรีตึงนี่ล่ะ ภูมิใจแทนคุณแม่อรุณ คุณตาสมหวัง คุณพ่อภู คุณแม่พึ่ง ในมื้อนี้เป็นที่สุดนะครับ เป็นสิ่งที่ดีงามที่สุดนะครับ สำหรับมื้อนี้เป็นวันกตัญญู เป็นวันกตัญญู วันแห่งชาติ สิ่งที่ดีงามคือ สิ่งที่เห็นได้ชัดเจนก็คือน้องธิดาลาวแสดงถึงความกตัญญูกับพ่อกับแม่ ถึงแม้ว่าพ่อภูแม่พึ่งสิบ่เป็นพ่อแท้จริงในสายเลือด แต่แล้วก็รักด้วยความรักด้วยความห่วงใยนะครับ ของน้องธิดาลาว น้องผมนี่ก็ถือว่าเป็นคุณตานะครับ ถือว่าเป็นคุณตาของน้องธิดาลาว ก็ขอรับเอาไว้ในอ้อมอกอ้อมใจ ในอ้อมกอดในการดูแลน้องธิดาลาวให้ดีที่สุดนะครับ ไปถึงฝันตามที่ความฝันน้องธิดาลาวได้หอบฝันข้ามโขงมา ฉะนั้นแล้วกับผมก็ขออำนวยอวยพรให้น้องธิดาลาวตามความฝันนี้ ให้ฝันนั้นเป็นจริง ให้เป็นสิ่งที่ดีงามในระหว่างสองประเทศนะครับ พาพ่อแม่พี่น้องระหว่างสองประเทศจงมีแต่ความสุข ความเจริญนะครับ ก้าวหน้ารุ่งเรืองในหน้าที่ในการเป็นศิลปินที่จะโด่งดังไปในข้างหน้า ก็อยู่ที่พ่อแม่พี่น้องที่ให้แรงเชียร์แรงใจกับน้องธิดาลาว ก็ขอฝากไว้ และน้องไอซ์ ศรีวิไล น้องวิไลวรรณ แสงเพชรนะครับ เค ศรีวิไลครับ นี่คือทีมงานของครอบครัวศรีวิไล อยู่ในความอบอุ่น ก็ขอฝากเอาไว้นับเป็นสิ่งที่ตาที่ภูมิใจที่สุด สำหรับในการแสดงออกถึงความมีน้ำใจในกตัญญูในวันนี้นะครับ ก็ขอให้น้องจงโด่งดังประสบความสำเร็จ น้องธิดาลาว สาธุ อ่ะ พ่อโกกับแม่รุ่นมาเนี่ย พ่อโกกับแม่รุ่นมาเนี่ย มาบอกได้มั้ย อ่ะ พ่อโกด้วยมา แม่รุ่นมาด้วยมา มาเร็ว แม่รุ่นไป แม่รุ่น อ่ะ พ่อโกมาก่อน พ่อโกมาก่อนมา อ่ะ มื้อนี้ถือว่าเป็นวันพ่อเนาะนะครับ เป็นวันพ่อที่ลูกทุกคน คือเนี่ย อย่างเจี๊ยบเนี่ยนะ เป็นน้องเป็นนุ่งก็จริงเลย แต่ว่าพ่อผู้คนเนี่ยฮักส่ำลูกครับ ฮักแพง ฮักถือว่าเป็นลูกเป็นเต้าคนหนึ่งครับ ถึงแม้ว่าอายุบ่ห่างกันหลายดอก แต่ว่าก็ฮักเป็นลูก อย่างเคจั่งซี้ครับ ก็ฮักเป็นลูก บ่แม่นว่าฮักส่ำน้องส่ำนุ่งเด้ ฮักเป็นลูก ในมื้อที่พ่อคนนี้เนี่ยบ่มีผู้ใด แต่ว่าลูกเหล่านี้ยังบ่ถิ่มบ่ปาเนาะ นะครับ ก็ถือว่าเป็นความฮักความแพง เป็นความกตัญญูฮู้คุณที่ลูกทุกคนมอบให้ ก็ถือว่าพ่อกับแม่นี่ถือว่าโชคดีอยู่ ที่ลูกบ่ถิ่มบ่ปาคือกันเนาะ นะครับ โดยเฉพาะพี่น้องทางออนไลน์เฮานำนั่นล่ะนะครับ ที่ซอยพยุงซอยอุ้มสู้กัน อ้าว พ่อโกมีหยังเว้าจักหน่อยนะครับ ลูกกับเต้า เอ้า เอา ในโอกาสวันพ่อเนาะ เราก็เป็นตัวแทนพ่อผู้หนึ่งคือกันนะครับ ก็ขออำนวยอวยพรให้ลูกของพ่ออยู่ดีมีแฮง ถือเป็นลูกทุกคนเลยนี่ ถือลูกพ่อโก อยู่ดีมีแฮง ให้มีแต่ความโชคดี ให้พบพ้อสังคมที่ดี นะครับ ให้มีอนาคตที่ดี แล้วก็ให้มีการงานการเงินที่ดี คิดแต่แนวดีๆ ให้พ้อแต่แนวดีๆ นะครับ นับแต่มื้อนี้เป็นต้นไป ครับ ให้ทุกคนประสบความสำเร็จ ดังที่พ่อเคยเห็นเคยพ้อมาแล้วนะ ความประสบความสำเร็จนี้จะเกิดขึ้นกับหมู่เจ้าได้ ก็มื้อนี้พ่อผู้เป็นผู้สร้างผู้ปั้นหมู่เจ้าแล้ว คิดว่าบ่ดนบ่นาน ความสำเร็จคงจะเกิดขึ้นกับหมู่เจ้าแน่นอนครับ แต่ว่ามื้อนี้ก็คิดสิ่งใดขอให้สมปรารถนา เอา พ่ออำนวยอวยพรแค่นี้ละ อยู่ดีมีแฮง ฮักแพงทุกคนเด้อ สาธุ อ้าว ยายรุ่นมาถึง ยายอรุณในบัดนี้มา ให้ยายอรุณอวยพรให้ลูกหลานเลย เอาสั้นบ่ ยายเพชรเด้ มีหยังอวยพรให้ลูกหลานบ่ ยายเพชรก็ได้ มา ย่างมา ยายเพชรมาที่ มาทาง เอามาให้ยายเพชรนะ อิงบ่ได้ เขาล็อกไว้เรียบร้อย ลุกไปไสก็บ่ได้ตอนนี้ มื้อนี้เป็นมื้อหมายโอกาส มื้อนี้มีพระอริยสงฆ์ ถามข่าว ถามข่าว เอาไมค์ให้ยายเพชรเว้าแหน่ ค่ะ ในโอกาสวันมื้อนี้เป็นวันดีเนาะ ค่ะ ยายเพชรก็มีความสุขที่ได้เข้ามาอยู่บ้านศรีวิไลนำ แล้วก็เห็นการเจริญเติบโตของลูกๆ หลานๆ ทุกคนในมื้อนี้นะคะ ยายเพชรก็ขออวยพรอำนวยชัยให้ลูกๆ ทุกคน อ้ายเค แม่เจี๊ยบ น้องธิดาลาว น้องไอซ์ น้องปรารถนานะคะ ที่บ่ได้มาอยู่ในเวทีมื้อนี้นำกัน ก็ขอให้มีแต่ความสุขความเจริญ ให้ชื่อเสียงโด่งดังก้องฟ้า ให้งานหลั่งมาไหลมา เงินทองหลั่งมาไหลมา สุขภาพร่างกายแข็งแรง คิดหวังสิ่งใดก็ขอให้สำเร็จดังมุ่งมาดปรารถนา สิ่งที่กตัญญูของลูกๆที่ได้ทำขึ้นในวันนี้ ก็ขอให้ส่งผลให้ลูกๆทุกคน ให้มีแต่ความสุขความเจริญรุ่งเรือง คิดหวังสิ่งใดก็ขอให้สมดังปรารถนาทุกสิ่งทุกประการเด้อ สาธุ สาธุ เอาลงไป โอ้ พ่อก็เซอร์ไพรส์เติบอยู่ มื้อนี้บ่คิดว่าลูกสิเฮ็ดจังซี่เนาะ เอา เว้าตรงๆกับพี่กับน้องครับ เงินทิป เงินได้พวงมาลัยหยังต่างๆ พ่อแม่บ่เคยแตะของลูกจักบาทจักกีบครับ เอาให้เบิด แต่มื้อนี้ลูกได้มาพากันโฮมมา จักบาทบ่ฮู้บุ อยู่นี่ลูกพากันโฮมมา นับบ่เป็น ลูกพากันโฮมมาครับ เห็นพ่อแม่ลำบากหลาย ลูกก็อยากซอย ก็พ่อกับแม่ก็สิเก็บไว้ โฮมไว้ ไว้ถ้าซื้อที่เพิ่นเป็นทางย่างเข้ามาเนาะ พอได้ย่างเข้ามา คันถ้าหากว่าบุญเฮามี ผลาเฮามี เฮายังสิซื้อได้ แต่ว่าพี่น้องทางออนไลน์เพิ่นก็มีความเมตตากรุณาบ้านศรีวิไลเฮาคือกัน ให้ความอบอุ่น ก็ขอบคุณผ่านตรงนี้ไปหาพี่น้องทางออนไลน์นำ แล้วก็ขออวยพรในฐานะวันพ่อ ขอเป็นตัวแทนของพ่อคนหนึ่ง ที่มีลูกมีเต้าอยู่ในบ้านศรีวิไล แล้วก็ถือว่าผู้บางคนเนาะ อายุน้อยกว่า อายุรุ่นลูกก็ถือว่าเป็นลูก อายุน้อยกว่าก็ถือว่าเป็นน้องเป็นนุ่ง อายุส่ำกันก็ถือว่าเป็นหมู่เป็นเสี่ยว เหยเกยฮัก อายุหลายขึ้นมาก็ถือเป็นป้าเป็นลุง อายุหลายขึ้นไปก็ถือเป็นพ่อเป็นแม่ มื้อนี้ผู้ศรีวิไลครับ ขออำนวยอวยพรผ่านตรงนี้ไป ขอให้สิ่งศักดิ์สิทธิ์ทั้งหลาย ที่สิงสถิตในสากลโลกแห่งนี้นี่ อำนวยอวยพรให้พี่น้องทางออนไลน์ของผู้บ่าวผู้เนี่ย มีแต่ความสุขสวัสดี ปรารถนาสิ่งใดให้สมดังปรารถนา อย่าเจ็บอย่าไข้ ให้มีแต่เงินมีแต่ทอง ให้ร่ำรวย คิดสิ่งใดให้สมหวังดังปรารถนาทุกๆอย่างเด้อ ขอให้สิ่งศักดิ์สิทธิ์รับรู้ เอา บาดทีนี้ลูกทุกคน มื้อนี้พ่อบ่ฮู้ดอกว่ามีจักบาท แต่พ่อฮู้แค่ว่ามื้อนี้มันเกินกว่าคำว่าพ่อสิภูมิใจ มันเกินความภูมิใจของพ่อไปแล้วตอนนี้นะครับ สำหรับลูกทุกคนเนาะ บาดทีนี้ก็คือจากนี้ไป ขอให้หมู่เจ้าตั้งอกตั้งใจในการเฮ็ด ในการทำ ขอให้หมู่เจ้าทำงานอย่างมีความสุข ทุกๆอย่างเนี่ย ความสุขให้อยู่กับพวกหมู่เจ้า ถ้าหากเกิดความทุกข์พ่อแม่สิรับไว้เอง ให้หมู่เจ้ามีแต่รอยยิ้ม อย่ามีความเศร้าความหมองในหัวอกหัวใจ ให้ฮักกันแพงกันจากนี้ต่อไปเด้อ ผู้ใหญ่ก็ให้เบิ่งผู้น้อย ผู้น้อยก็ให้เกียรติผู้ใหญ่ ให้ฮักกันแพงกัน ถึงแม้นว่าเฮาบ่แม่นลูกพ่อแม่เดียวกัน แต่เฮาก็สิฮักกันเหมือนพ่อแม่เดียวกัน เฮาสิฮักสิแพงกัน สิเกื้อหนุนกัน สิจุนเจือกัน สิโอบอุ้มกัน สิมอบความอบอุ่นให้กัน เปรียบเสมือนลูกพ่อแม่เดียวกัน จากมื้อนี้เป็นต้นไป พ่อแม่ฮักหมู่เจ้าหลายเด้อ สาธุ เอาแม่มีหยังบอกพ่อแม่น่ะ เอาคือหมู่เนาะ เอา คือกัน พากันเจริญเด้อลูกเด้อ พากันเจริญมั่นคงจากนี้ต่อไปก็ได้ มาทำการ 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 นั่งๆ เจี๊ยบก็บ่แม่นน้องเด้อลูกเอ้ย ถือว่าเป็นลูกเป็นเต้าคนหนึ่งเด้อ โอเคคือกัน เอาล่ะ พากัน มื้อสันวันดี ตั้งอกตั้งใจ เป็นวันกตัญญู ถือว่าเป็นวันกตัญญู บ่เอาดอกร้อยเท่าพันเท่า ให้เอาหลายกว่านี้เป็นล้านๆเท่า ให้ได้หลายกว่านี้เป็นล้านๆเท่า โอ้ย ขอบคุณพี่น้องเด้อนะครับ ขอบคุณพี่น้อง มอบหัวใจรัวๆมาคือกันพี่น้องก็ได้ เอา ขอให้โด่งให้ดังนะลูกเด้อ มีเงินมีทอง บาดนี้จากนี้ต่อไปนี่ คิดหวังสิ่งใดให้สมดังที่เจ้าหวังเด้อ ธิดาลาวก็ได้ ไอ้ก็ได้ เจี๊ยบ เค ปรารถนานำเนาะ นะครับ คิดหวังสิ่งใดให้สมดังปรารถนา บัดทีนี้ เอ้า มีแต่ความม่วนความซื่นบัดนี้ลูกเอ้ย มาดนตรีมา จังมันมาเกาหลีกันละครับ พี่แอนลองช่วยกันให้น้องเขาบอกให้ก่อน เด้อลูกหลานก็ได้ มีเพลงดังๆปังๆเจี๊ยบก็ได้ลูก โอเค ขอบคุณเอา ไอ้ทุกคนนะลูก 20 กว่านาทีแล้ว